హాయ్ ఫ్రెండ్స్. ఈరోజు ఈ డీవార్మర్ గురించి తెలుసుకుందాం మనం. ఫెంటాస్ ప్లస్ అనేది ఈ డీవార్మర్ మనకు చాలా చాలా ఇంపార్టెంట్. చాలా మేజర్ రోల్ ప్లే చేస్తుంది. ప్రతి డీవార్మర్ అంతే అండి. ఇదే అని కాదు. ఏ వామ్‌కి ఆ డీవార్మర్. బట్ దీంట్లో ఏంటంటే ఇది కాంబినేషన్ అనమాట. ఫెన్బెండజోల్ ప్లస్ ప్రాజిక్వింటాల్. దాని గురించి చెప్తాను. ఇది వాడడం వల్ల మనకిక్కడ లిస్ట్ చేసిన వార్మ్స్ అన్నీ క్లియర్ అయితాయి. టేప్ వార్మ్స్, రౌండ్ వార్మ్స్, హుక్ వార్మ్స్, విప్ వార్మ్స్, పైన్ వార్మ్స్ అంట ఇట్లా వేరే చాలా ఉన్నాయి. సో, ఈ వార్మ్స్ అన్నీ క్లియర్ అయ్యేకి ఛాన్సెస్ ఉన్నాయి. కానీ నేను చెప్పేదేంటంటే, ఇదొక్కటి వాడితే సరిపోతుంది గదా! మిగతావి వాడకున్నా గాని అన్ని వార్మ్స్ కవర్ అయినాయి కదా! అనేసి మీరు అనుకుంటారు. చాలామంది అనుకుంటారు. కానీ అలా కాదండి. ప్రతి ఒక్క డీవార్మర్‌కి ఒక లిమిటేషన్ అనేది ఉంటుంది. కొన్ని డీవార్మర్స్ ఏంటంటే 100% కొన్ని వార్మ్స్ మీద పనిచేస్తాయి. 100% కొన్ని వార్మ్స్ మీద పనిచేయవు. ఎందుకంటే వార్మ్స్ అనేటివి గుడ్డు రూపంలో ఉంటాయి, లార్వా రూపంలో ఉంటాయి, అడల్ట్ ఉంటాయి. అడల్ట్ అంటే పెద్దవి. కొన్ని డీవార్మర్స్ ఏంట్రా అంటే పర్టిక్యులర్‌లీ ఇప్పుడు ఇలా మల్టిపుల్ ఉన్న వాటిలో ఈ ఫెన్బెండజోల్ అని చెప్పేది నా చాలా వరకు గుడ్ల గుడ్ల స్టేజ్‌లో ఉన్న వాటిని, లేదంటే లార్వా స్టేజ్‌లో ఉన్న వాటిని కొన్ని ఎక్సెప్షన్స్ అంటే మిస్ అయిపోతాయన్నమాట. చేయలేవు. క్లియర్ చేయలేవు. బట్ టేప్ వార్మ్స్‌కి దీంట్లో ఉన్న ప్రెసిక్వింటాల్ అనేది చాలా చాలా ఎఫెక్టివ్‌గా పనిచేస్తుంది. ప్రాజిక్వింటాల్ టేప్ వార్మ్స్‌కి ఇదే వాడాలా? లేదంటే ప్లెయిన్ ప్రెసిక్వింటాల్ వాడాలంటే ప్లెయిన్ ప్రెసిక్వింటాల్ కూడా దొరుకుతుంది. ఓన్లీ టేప్ వార్మ్స్ ఉంటాయి. బట్ మనం ఈ కాంబినేషన్ ఎందుకు వాడతామంటే నేను చాలా మందికి సజెస్ట్ చేస్తూ ఉంటాను అన్నమాట. ఈ కాంబినేషన్ ఫెన్బెండజోల్ ప్లస్ ప్రాజిక్వింటాల్. ఒకవేళ టేప్ వార్మ్సే కాకుండా మిగతాటి వార్మ్స్ ఉన్నా కానీ క్లియర్ అయితాయి. లైక్ రౌండ్ వార్మ్స్. ఇవి ఎప్పుడూ ఛాన్సెస్ ఎక్కువుంటాయన్నమాట. అండ్ ఇది ఈ డీవార్మర్‌తోని కాదు వేరే దాంతో కూడా పోతది. ఒక ఫెన్బెండజోల్ అనేది ఒక బ్రాడ్ స్పెక్ట్రమ్ డీవార్మర్ ఫెన్బెండజోల్ అనేది. దీంతో మల్టిపుల్ వార్మ్స్ చచ్చిపోతాయి. కానీ దానికంటూ ఒక స్టేజ్ ఉంది. ఆ స్టేజ్ వాటిని మాత్రమే అది క్లియర్ చేయగలదు. మిగతా వాటిని క్లియర్ చేయలేదు. అందుకనేసి ఈ కాంబినేషన్ వాడుకోండి అనేసి నేను చాలా మందికి సజెస్ట్ చేస్తూ ఉంటాను. అండ్ ఇంకోటి ఏంటంటే ఇది ప్రతి ఒక్క డీవార్మర్ మీద రాసి ఉంటారండి. ఇన్ని కేజీల బాడీ వెయిట్‌కి ఇంత అని చెప్పేసి. అది చదవకుండా మీరు వాడకండి. ఓకే. కొన్నిటికి డోస్ ఎక్కువ వేయొచ్చు. ఎట్లాంటివి ముదిరిపోయి ఉంటాయి. 2 ఇయర్స్, 1 ½ ఇయర్, 2 ఇయర్స్ అట్లా అయిన వాటికి, 3 ఇయర్స్ అయిన వాటికి మనం కొంచెం ఎక్కువ డోస్ ఇచ్చినా గాని అవి తట్టుకుంటాయి. కానీ ఈ ఇయరే పుట్టిన పిల్లలు, ఫస్ట్ టైమ్ డీవార్మర్ యూజ్ చేస్తున్న పిల్లలు, యంగ్ యానిమల్స్‌కి డోసేజ్ వాళ్ళు రాసిన దాని ప్రకారం ఇవ్వండి. ఎందుకంటే మార్కెట్‌లో దీని మీద చాలా ఇవున్నాయి. ఇష్టం వచ్చినట్టు 10 ఎంఎల్ ఏసండి, 15 ఎంఎల్ ఏసండి అని. ఇదొచ్చేప్పటికి 3 కేజీల బాడీ వెయిట్‌కి 1 ఎంఎల్ ఎయాలి. 3 కేజీ బాడీ వెయిట్‌కి 1 ఎంఎల్ అంటే 10 కేజీ బాడీ వెయిట్, 9 కేజీ బాడీ వెయిట్‌కి 3 ఎంఎల్. 12 కేజీ బాడీ వెయిట్‌కి 4 ఎంఎల్. అట్లా మనం బాడీ వెయిట్ ప్రకారమే వేసుకోవాలి. ఇష్టం వచ్చినట్టు వేయకూడదు. అండ్ ఇంకోటేంటంటే ఎక్కువగా లిక్విడ్సే తీసుకోండి. టాబ్లెట్ రూపంలో ఉంటే తీసుకోవద్దు. టాబ్లెట్ రూపంలో ఉంటే తీసుకోవద్దని ఎందుకు చెప్తానంటే, టాబ్లెట్స్ అనేటివి పెద్ద జీవాల కోసం తయారు చేసినవి. డోసేజ్ ఎక్కువుంటుంది. పర్టిక్యులర్‌లీ ఈ ఫెంటాస్ ప్లస్ గురించి మాట్లాడుకుంటే దీనిది గూడా టాబ్లెట్ ఒస్తుంది. అది ఒక టాబ్లెట్ వచ్చేసి 30 కేజీ బాడీ వెయిట్‌కి. అలా అనేసి మనం 15 కేజీ బాడీ వెయిట్‌కి సగం ఏసుకోవచ్చు. కానీ 10 కేజీ బాడీ వెయిట్‌కి ఎలా డివైడ్ చేస్తారు? అలా చేయలేము కాబట్టి లిక్విడ్ రూపంలో ఉంటే ఇంత కేజీ బాడీ వెయిట్‌కి ఇన్ని ఎంఎల్ అని జెప్పేసి క్లియర్‌గా డివైడ్ చేసుకొని ఈజీ ఆఫ్ అడ్మినిస్ట్రేషన్. టాబ్లెట్ అయితే నోరు తెరవాలి, వేయాలి, నీళ్లు వేయాలి. అదేమన్నా పొరపాటున పొరపోయినా గానీ జీవాలనేటివి చనిపోయే ఛాన్సెస్ ఎక్కువుంటాయి. లిక్విడ్ అనుకోండి మెల్లగా వేయాలి అండ్ ఈజీగా తాగేస్తాయి. లిక్విడ్ మాదిరిగా ఉంటుంది గాబట్టి. అండ్ ఎఫెక్టివ్‌గా కూడా పనిచేస్తుంది. డోసేజ్ విషయంలో మనకి ఇబ్బందుండదు. అండ్ ఇంకొక విషయం ఏంటంటే, ఎప్పుడు మీరు డీవార్మింగ్ చేసినా కానీ, లివర్ టానిక్ అనేది డీవార్మింగ్ చేసిన తర్వాత మినిమమ్ 3 రోజులు, మాక్సిమం 5 డేస్ వరకు చేయడం అనేది చాలా మంచిది. కొంతమంది చాలా సీనియర్ ఫార్మర్స్ కొంతమంది ఏం చేస్తారంటే, లివర్ టానిక్ అనేది డీవార్మర్‌కి ఒక 2 రోజుల ముందు ఇచ్చి, డీవార్మర్ రోజు ఇవ్వకుండా ఆ తర్వాత నెక్స్ట్ డే నుంచి మళ్ళీ ఒక 3 రోజులు టోటల్ 5 డేస్‌గా చేస్తారనమాట. ఎందుకంటే లివర్‌ని ప్రిపేర్ చేయడం అంటారు వాళ్ళు. లివర్‌ని మనం ఒక విషాన్ని లోపలికి పంపిస్తున్నాము. అందుకని దాన్ని ప్రిపేర్ చేయడానికి అంటే లివర్ ప్రిపరేషన్ అంటే ఏంట్రా అంటే, ఇప్పుడు ఒక విషం మనం ఫుడ్ ఏది తిన్నా కానీ ఖచ్చితంగా అది డైజెస్ట్ అయిన తర్వాత దాంట్లో ఉన్న ఏ పదార్థమైనా బాడీకి అందాలంటే లివరే సప్లై చేస్తుందనమాట. లివర్ సప్లై చేస్తుంది బాడీకి. సో, ఏది తిన్నా గాని లివర్ మీద చాలా ఎఫెక్ట్ ఉంటుంది. ఆ లివర్ అనేది యాక్టివ్‌గా ఉండాలి, హెల్తీగా ఉండాలి. అప్పుడే మనం ఏమిచ్చినా గాని జీవం తట్టుకోగలదు. కరెక్ట్‌గా అది బాడీ పార్ట్స్‌కి రీచ్ అయ్యి, దాని పని అది చేసి అన్ని చోట్ల నుంచి మనకు వార్మ్స్ అనేటివి క్లియర్ అయితాయి. అందుకని లివర్ అనేది చాలా ఇంపార్టెంట్. ఈవెన్ ఫుడ్ కూడా న్యూట్రిషన్ దాంట్లో నుంచి తీసుకొని బాడీకి సప్లై చేసేది లివరే. చాలా మోస్ట్ ఇంపార్టెంట్ ప్లే చేస్తుంది. హార్ట్ తర్వాత చాలా మోస్ట్ ఇంపార్టెంట్‌గా వర్క్ చేసేది లివర్ అండి.
సో, అందుకని లివర్‌ని చాలా ఇదిగా ఆకలి వేయకపోయినా ప్రాపర్‌గా ఆకలి పెరగాలన్న మీ జీవానికి లివర్ అనేది చాలా యాక్టివ్‌గా ఉండాలి. డైజెస్టివ్ సిస్టమ్ బాగా పనిచేయాలన్నా గాని లివర్ ఫంక్షనాలిటీ అనేది ప్రాపర్‌గా ఉంటేనే ఆ యానిమల్ అనేది మీకు డైజెషన్ అనేది కరెక్ట్‌గా నడుస్తుంది. యానిమల్ యాక్టివ్‌గా ఉంటుంది. సో, ఎప్పుడైనా సరే మేత మేయడం లేదంటే జ్వరం లేదు, ఏం లేదంటే ఫస్ట్ ఏమంటారు లివర్ టానిక్ వేయండి అంటారు. లివర్‌ని యాక్టివేట్ చేయడానికి. సో, ఈ జాగ్రత్తలు తీసుకొని డీవార్మింగ్ చేసుకుంటే పక్కాగా 100% వర్క్ అవుతుంది. ఇంకొక మెయిన్ ఇంపార్టెంట్ పాయింట్ ఏంటంటే డీవార్మింగ్ చేసిన తర్వాత జీవానికి 2-3 గంటల వరకు నీళ్లు కూడా అందవ్వకుండా పెట్టాలి. సో, అందుకని మార్నింగ్ పొరగడుపునే చేయాలన్నమాట. రాత్రంతా ఈవినింగ్ తినేసి పడుకున్న తర్వాత మార్నింగ్ ఖాళీ కడుపు ఉంటది కాబట్టి అప్పుడు చేసి 2-3 గంటలు మినిమమ్ వాటర్ కూడా అందకూడదు. మేత ఏమి అందకుండా ఉంచి తర్వాత బయటికి మేత మేత పెట్టడం గానీ, బయటికి పంపించడం గానీ అనేది చేయాలి. ఆ తర్వాత నెక్స్ట్ డే నుంచి డీవార్మర్ లివర్ టానిక్ అనేది ఖచ్చితంగా తాపిచ్చుకోవాలి 3-5 రోజులు. సో, ఈ జాగ్రత్తలు ఖచ్చితంగా పాటించండి. ఏది మిస్ అవ్వకండి. ఓకే ఫ్రెండ్స్. ఇది చెప్దామనేసి అనుకున్నా. ఇంకేమైనా పాయింట్స్ గుర్తొస్తే యాడప్ చేస్తా.